রাইত যদি ধরতাম পারি, তে চান্দরে লইয়া গোলাপ অইন লইমু। বিয়া কর না, গাউরিয়া কর গোলাপ গই। তবে আরেকটা কথা আছে, আবার করে, এই সুন্দরী। এইলা লীলা ওইলা গো লীলা বাগানর ভিতরে গো, পাগল করলো। সুন্দরী দেখিয়া তার মন ওয়াও ওয়াও। ওইলা লীলা, ওইলা গো লীলা, বাগানর ভিতরে রে। আরে এমন সুন্দরী গো আফা দেখছি না জীবনে রে। পাগল করলো, আরে পাগল করলো। এ ওইলা লীলা, ওইলা গো লীলা, বাগানর ভিতরে রে। আরে বাগানর ভিতরে রে আমারে। ধন্যবাদ। ভাই, কিতা করাইন? ওয়ালাইকুম সালাম। তুমারে তো কান্দাত আনা যার না, বড় বেশে। আহলান সাহলান, বিদেশি মেহমান, বউক্কা। বাদে আনমু, কুনু অসুবিধা নাই। তো ঘটনা অইলো, এখন বাপে ফুড়ি বিয়া করতো, আপনারা মাত ফাউরাইও না, বাদে ফাউলিম। আসলে মানু বেশ। এমন সময় সুন্দর কইনায়, ও মেম্বার সাব রে ভাই, বাবে মনে। এমন সময় সুন্দর কইনায় রে, আরে ও বুরহান ভাই, বাবে মনে মনে রে। আরে বাবে মনে মনে রে, ওরে বাবে মনে মনে রে। দাদা, বাপে ফুল ফাড়িয়া লইয়া আইলে কিতা অইতো? বিয়া অইতো নানি? Wow, wow. Almas কুমাররে কিচ্ছা তুষলাইন। এই কুম্বায় কিতা তারা কইন অখান হুন। খেরর চকুত ধরবো, কুদরতি চউখে দেখা লাগবো, বন্ধ কর। এবলা গুলরানে আর আলমাসর কিচ্ছা আপনারা হুনছইন না? গুলরানে খালি আলমাসরে তুকায়, আর হে পালঙ্গর তলে হামাইয়া বিলাইর রূপ ধরিয়া আর খালি পালঙ্গর তলে খালি কয় মিয়াও। আর তান কান্দনে গাছর পাতা ঝরে, "ও ভাইসাব, ভালা আছো নি? আসসালামু আলাইকুম।" তানরে ও আগে দি দেও না। আচ্ছা, যাউক। এবলা ফুড়িয়ে কইলো, বুড়া বেটারে কিতা দি আটকাই? যদি আটকাইতা পারি না, তে তো আইজ বিয়া অইযিতো। আর বাপ ফুড়ির যদি বিয়া অইযায়, তে আর ই দেশো আর বাঁচিয়া লাভ নাই, মরাউ ভালা না। আবার আরেক কাম করছে, ফাতাল নগরো যে তাইন বাপ তাল্লাশো আইতা, এত বাসকিয়ে তানরে শিব ঠাকুর থাকি আরো বেশ গুণী বানাইয়া দিছইন, মানে বাপ থাকি ফুড়ির গুণ বেশ। যদি বাপে ইলা কাম করিলায় ফুড়ি বিয়া করতো, তে ফুড়িয়ে বাপরে জাগাত ডলাইয়া ফালাইয়া আইতো, ইলা গুণী বানাইয়া ছাড়িয়া দিছইন। এমন সময় সুন্দর কইনায় ভাবে মনে মনে, একটা বানো ছাড়িয়া দিছে। একটা বানো, দুইটা বানো, তিনটা বানো, চাইরটা বানো ছাড়িয়া দিছে। চাইরটা বানো, পাঁচটা বানো, ছয়টা বানো, সাতটা বানো মারিয়া দেখো ডলাইলো। দাদা, সাতটা বান একলগে যেমনে খেচিছে, দাদা, দাস করি উল্টিয়া উবান তাই পড়ছে। শিব ঠাকুর পড়িয়া আর মাত কথা বিলকুল নাই, দাঁতো খবর লাগিয়া মুখেদি ফেনা আর আরে রে, কানর গুড়িত গিয়া বইয়া কয়, "আর বিয়া করতায় নি?" একটা মানু ডলা বাদে ওগে আর হুনবো নি? কানর গুড়িত গিয়া কয়, "বিয়ার স্বাদ মিটছে নি বা বুড়া বেটা?" এমন সময় সুন্দর কইনায় কিনা কামো করে। ওরে ধীরে ধীরে চলিয়া গেলা রে। আরে ও ইমরান ভাই, চম্পকনগর।